네, 안녕하십니까. 알펜단 이무택 기자입니다. 오늘은 또 시에나 행사장에 와 있는데요. 제 차 살펴보시겠습니다. 신형 시에나입니다. 앞모습이 굉장히 공격적으로 바뀌었습니다. 지금 하이브리드 모델만 들어오는데요. 하이브리드 모델의 상징인 파란색 마크가 있고요. 이 부분이 굉장히 공격스러워요. 그리고 여기 렉서스를 좀 연상케 하는 그 앞부분이 좀 뾰족한 범퍼가 있죠. 이쪽 램프도 좀 굉장히 공격적입니다. 그리고 사이드 라인이 이렇고요. 2열 시트가 이제 호화스러운데 한번 앉아볼게요. 자, 이렇게 앉아보면 자꾸 이렇게 앉았거든요. 클라이닝을 한번 해보겠습니다. 우이코 완전히 지금 이 정도 거의 리무진 같은데요. 굉장히 편합니다. 반대편을 보면 이렇게 접을 수도 있고, 여기다 뭐 짐 같은 거 놔둘 수 있는 공간이 생기고, 저 앞좌석인데 여기 센터 콘솔이 이렇게 누르면 닫히고, 이렇게 누르면 열리고, 이 심플하게 되어 있어요. 제가 좋아하는 레버식 디자인이고, 요 밑에는 수납 공간이 있습니다. 플로티 타입으로 이 센터 콘솔을 띄워놨어요. 그래서 가깝게 컵홀더를 조작할 수가 있고, 여기 컵홀더가 또 있고, 컵홀더가 총 4개입니다. 이거를 이렇게 닫으면 여기 스마트폰 같은 거를 놔둘 수 있게 편하게 되어 있고요. 저쪽에도 스마트폰 같은 걸 놓을 수 있게 되어 있고, 그 앞에는 여기에는 충전 공간이 있습니다. 이쪽에 USB 충전 들어가 있고요. 3열 같은 경우도 굉장히 이 쿠션이 올라와 있어서 3열 승차 공간도 굉장히 넓은 편입니다. 7인승인데 2열, 그러니까 1열 2명, 2열 2명, 3열 3명, 이렇게 해서 7인승이죠. 자, 그러면 이 모습을 보면, 네, 지금 마침 열리고 있는데 테일램프가 굉장히 공격적이죠. 이거는 3열 시트를 이제 제대로 폈을 때 이 밑에 공간은 완전히 짐 공간으로 활용을 할 수가 있고요. 이게 이제 접히는 모습이 있는데, 이거 좀 접어봐도 될까요? 네. 네. 접으시면 이렇게 헤드레스트가 완전히 접히고 원터치로 이렇게 되어 있습니다. 그래서 굉장히 편해요. 헤드레스트가 펴 있을 때도 자동으로 접히고, 이렇게 하면은 굉장히 큰 짐을 실을 수가 있죠. 이 정도면은 뭐 4명이서 충분히 뭐 골프백 싣고 어디 멀리 놀러 가기 충분한 공간이 나오지 않나, 그런 생각이 듭니다. 다시 한번 치는 것도 이걸 해야 되나? 이렇게 해서 저게 저것 때문에 안 펴지는구나, 그죠? 그래서 이렇게 이렇게 하면 돼요. 네. 2열 공간이 조금 뒤로 있어서 그렇고, 원래는 바로 원터치로 펴지는 겁니다. 자, 저쪽 모델을 한번 볼까요? 안녕하세요. 안녕하세요. 아이고, 우리 정혜양 상무님, 아이고 고맙습니다. 한 말씀 하시죠. 제 채널에 그냥 편집 안 하고 막 올리는데, 어제 K8도 엄청 봤어요, 사람들이. 아주 그냥 막 올리고 있어요. 예, 좀 이따 제가, 예. 이 차는 뭐가 다른지 한번. 오토마틱 시트가 있구나. 이게 하이라이트입니다. 이게 사실은 요게 있어야. 우리 민 부장님, 안녕하십니까. 라이브예요? 한 말씀. 라이브 아니에요. 라이브나 할 자격이 없어. 어때요?
아직 구경을 다 못 해봤는데 멋있는데요, 그냥 예. 신기한 것도 많고. 여기 오토만이 있어가지고 이쪽에 다 몰리나 봐요 사람들이. 저게 이제 4륜이고. 네네네. 얘는 예. 특이하게 2륜이 더 비싸요. 오토만이 맞아요. 있어가지고. 윗급을 갖다가 윗트림을 2륜으로 하고. 네. 4륜에도 오토만을 넣으면 좋을 텐데 그러면 가격 비싸질래나? 비싸지겠죠. 아 여기 이게 있구나. 저기에는 없는데 여기 모니터가 있네. 그러니까 이거 완전 풀옵션이. 모니터가 있어요. 궁금한 게 있어. 디스플레이. 네네네. 두 개가 지금 차이점이 오토만하고 요 그거랑 헤드업 디스플레이도 있고. 헤드업 디스플레이도 있고. 자, 뭐 근데 쟤는 뒤에 씨는 한번 앉아볼까요? 저거는 그럼 탑승. 자, 다리가 이렇게 됩니다. 눕히면 역시 드라이닝가 되게 편하고요. 이렇게 되니까 별로 도움이 안 된다는 거죠. 편합니다. 모니터. 여기선 정말 차박하는 맛이 날 것 같아요. 여기 온도 조절 공간도 있고 헤드업 디스플레이도 있고 옵션이 훨씬 많다고 하네요. 이상 시에나 간단 리뷰 마치겠습니다.